considering the mood of the House and the exercise of power vested in me under Assembly rules, I am announced to the House that the amendments to the Telangana Bhu Bharati Records of Rights Land Bill 2024 will be received up to 3 p.m. today, the 18th December 2024. ఈ బిల్లుపై రేపు చర్చకు తీసుకోవడం జరుగుతుంది. అడ్జర్న్మెంట్ మోషన్స్ శ్రీ కె తారక రామారావు గారు మరియు ఇతరులు రాష్ట్రంలోని ఆటో డ్రైవర్లకు ఆర్థిక సాయం అందించాలని మరియు సంక్షేమ బోర్డును ఏర్పాటు చేయాలని కోరుతూ ఇచ్చిన వాయిదా తీర్మానాన్ని తిరస్కరించడమైంది. శ్రీ ఏలేటి మహేశ్వర్ రెడ్డి గారు ప్రభుత్వం రైతులకు ఇచ్చిన హామీలను అమలు చేయడం గురించి చర్చించాలని కోరుతూ ఇచ్చిన వాయిదా ప్రతిపాదనను తిరస్కరించడమైంది. శ్రీ కూనమనేని సాంబశివరావు గారు రాష్ట్ర వ్యాప్తంగా విద్యుత్ శాఖలో పనిచేస్తున్న ఆర్టిజన్లను సమస్యలను పరిష్కరించాలని కోరుతూ ఇచ్చిన వాయిదా ప్రతిపాదనని తిరస్కరించమైనది. ఇది సభ్యుల కోరిక మేరకు అమెండ్మెంట్స్ 5 వరకు తీసుకుంటారు. సభ్యుల కోరిక మేరకు అమెండ్మెంట్స్ 5 గంటల దాకా తీసుకుంటున్నాం. Short discussion will be taken up in the afternoon. Now the House is urgent to meet again today at 3 p.m.